Hi guys, welcome to my channel. నేను Chandini. Very good morning friends. ఈ రోజు నేను ఫుల్ డే వ్లాగ్ తీద్దామని ట్రై చేస్తున్నాను ఫ్రెండ్స్. మనం ఒక 3-4 డేస్ అయిపోయింది కదా మనం ఫుల్ డే వ్లాగ్ తీసి. అది కూడా నేను మార్నింగ్ క్లీనింగ్స్ అవి నేను పెద్దగా వీడియో షూట్ చేయలేదు. అండ్ రేపు శుక్రవారం కదా, సో దాని గురించి కూడా క్లీనింగ్స్ అవి అనేవి ఉన్నాయి. అండ్ అవి కూడా చేసుకున్నాను. మార్నింగ్ వాకిల్ అది కొంచెం వర్షం ఎక్కువ పడుతుంది కదా, వర్షం పడేటప్పుడు వాకిల్ కడగక్కర్లేదు అని చాలామంది అనుకుంటారు, కానీ అదొక రకమైన స్మెల్ వస్తుంది అనమాట. సో ఫినాయిల్ కానీ లేదంటే సర్ఫ్ కానీ ఏమైనా వేసేసి మొత్తం క్లీన్ చేసుకున్నాం మార్నింగ్. సో దానివల్ల కొంచెం టైర్డ్ అనిపించి వెంటనే పడుకున్నాను అనమాట ఒక 1 అవర్. దాని తర్వాత స్నానం చేసి ఇలా మీతో మాట్లాడదామని చెప్పి ఇలా వచ్చాను అనమాట. యాక్చువల్గా ఈరోజు లైవ్ వీడియో కూడా చేద్దామని అనుకున్నాను. టైం అయితే ఉంది ఈరోజు లైవ్ వీడియో చేయడానికి. బట్ చాలామంది ఏంటంటే లైవ్ వీడియో చేసే ముందాక నువ్వు ఒకసారి మెన్షన్ చెయ్యి మాకు, లేదంటే నోటిఫికేషన్స్లో పెట్టు అని చెప్పి కమ్యూనిటీ ట్యాబ్లో పెట్టు అని చెప్పి అడుగుతున్నారు. అందువల్ల ఈరోజు ఇంకా నెక్స్ట్ టైం ఎప్పుడైనా ఒకసారి పెట్టి అప్పుడు తర్వాత లైవ్ చేద్దాము అని చెప్పి చేయలేదు ఈరోజు వీడియో. సరే, నేను లైవ్ చేసేటప్పుడు ఎప్పుడు కూడా నేను మీకు మెన్షన్ చేయను కదా. సో మెన్షన్ చేస్తే చాలామందికి తెలియని వాళ్ళు కూడా మనతో ఇంటరాక్ట్ అవ్వడానికి వస్తారు కదా అని చెప్పి తర్వాత నేను అలా ఆలోచించి ఇంక లైవ్ వీడియో చేయలేదు అనమాట. అండ్ ఈరోజు స్పెషల్గా నేను ఏం చేయట్లేదు ఫ్రెండ్స్. చెప్పాను కదా, కుకింగ్ అనేది వీకెండ్స్ అలాగే నేను ఎక్కువ ప్రిఫరెన్స్ ఇస్తున్నాను. వీక్ డేస్లో పెద్దగా, వర్కింగ్ డేస్లో నేను పెద్దగా కుకింగ్ అది చేయట్లేదు. తర్వాత ఒక సేల్ గురించి చెప్దామని 2 డేస్ నుంచి ట్రై చేస్తున్నాను ఫ్రెండ్స్, బట్ నాకు అస్సలు అవ్వట్లేదు అనమాట. అండ్ ఆల్సో మర్చిపోతున్నాను కూడా. సో ఆ సేల్ గురించి కొంచెం డిస్కస్ చేసుకుందాం ఈ వీడియోలోని. అదేంటంటే ఈరోజు ఆ సేల్ గురించి చెప్తేనే మీకు యూజ్ అవుతుంది, ఎందుకంటే ఈరోజు లాస్ట్ డేట్ అనమాట సేల్కి. నేను యాక్చువల్గా ఈ వీడియో 13th షూట్ చేస్తున్నాను కదా, 14th మీకు అప్డేట్ చేస్తాను. 14th అనేది లాస్ట్ డేట్ అనమాట. సో అదేంటంటే సేల్ ఏంటంటే మమాఎర్త్ బ్రాండ్ మనందరికీ తెలిసిందే కదా ఫ్రెండ్స్. మమాఎర్త్ ప్రొడక్ట్స్ ఎంత బాగుంటాయో, స్కిన్ కేర్ అండ్ హెయిర్ కేర్ ప్రొడక్ట్స్. మమాఎర్త్ ఏంటంటే మేడ్ ఇన్ ఇండియా ఫెస్టివల్ సేల్ అనేది స్టార్ట్ చేశారు. అది కూడా ఆగస్ట్ 12th నుంచి ఆగస్ట్ 14th వరకు, అంటే ఈ నెల 12వ తారీఖు నుంచి ఈ నెల 14వ తారీఖు వరకు, అంటే ఈరోజు లాస్ట్ డేట్ కదా. సో ఇందులో ఏంటంటే మీరు ఎర్న్ కరో ద్వారా పర్చేస్ చేసుకుంటే ఈ ప్రొడక్ట్స్, మమాఎర్త్ బ్రాండ్ ప్రొడక్ట్స్ 50% క్యాష్ బ్యాక్ అనేది వస్తుంది. ఓన్లీ ఎర్న్ కరో ద్వారా వెళ్తే. అది కూడా నేను కోడ్ ఇస్తాను చూడండి, ఫ్లాట్ 50 అని వస్తుంది. ఫ్లాట్ 50 అని ఉంటుంది, కింద స్క్రోల్ చేస్తాను. అండ్ ఆల్సో కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను చూడండి. దాని ద్వారా ఏంటంటే మీకు ప్రతి ప్రోడక్ట్ మీద 50% క్యాష్ బ్యాక్ అనేది వస్తుంది. మీరు 799 రూపీస్ అబోవ్ పర్చేస్ చేస్తే మీకు ఎర్న్ కరో ద్వారా, ఎర్న్ కరో యాప్ ద్వారా 50% క్యాష్ బ్యాక్ వస్తుంది అనమాట. మీ ఫేవరెట్ ప్రొడక్ట్స్ మీద మమాఎర్త్లోని చాలా మంచి ప్రొడక్ట్స్ ఉంటాయి. మెయిన్ నేను ఆర్డర్ చేసుకున్నాను, నేను నైట్ కొన్ని ఆర్డర్ చేసుకున్నాను. వచ్చిన తర్వాత కూడా నేను మీకు అప్డేట్ చేస్తాను. నేను వచ్చేసి ఉప్తన్ ఫేస్ వాష్ ఒకటి, ఉప్తన్ ఫేస్ ప్యాక్ ఒకటి ఆర్డర్ చేశాను. అండ్ ఆల్సో ఆర్గాన్ హెయిర్ ఆయిల్ ఒకటి ఆర్డర్ చేశాను. అండ్ ఆర్గాన్ షాంపూ కూడా ఆర్డర్ చేశాను. హెయిర్ ఫాల్ చాలా ఎక్కువ ఉంటుంది, చాలా ఎఫెక్ట్ ఉంటుందని చెప్తున్నారు అనమాట. నేను ఇంతకు ముందు అయితే హెయిర్ స్పా క్రీమ్ యూజ్ చేశాను. అండ్ ఆల్సో ఫేస్ ప్యాక్ ఒకటి యూజ్ చేశాను. మమాఎర్త్ చాలా బాగుంటాయి. సో దట్ మీరు ఇప్పుడు ఏమైనా కొందామనుకున్నా చక్కగా ఈరోజు ఆర్డర్ పెట్టేసుకోండి. అండ్ మమాఎర్త్ ప్రొడక్ట్స్ వచ్చేసి చాలా సేఫ్గా వాళ్ళ సేఫ్టీ మెషర్స్ తీసుకొని చాలా సేఫ్గానే పంపిస్తున్నారు ఫ్రెండ్స్. దాంట్లో మీరు ఏం కంగారు పడక్కర్లేదు. వాళ్ళు చాలా ప్రియారిటీ ఇస్తున్నారు సేఫ్టీకి. మంచి డెలివరీస్ అన్నీ చాలా ఇబ్బందిగా ఉంటున్నాయి కదా, అంటే ఎంతవరకు సేఫ్ కాదు అని చెప్పి అనుకుంటున్నారు. కాబట్టి మమాఎర్త్ ప్రొడక్ట్స్ మాత్రం చాలా సేఫ్గా వస్తాయి మీ ఇంటి వరకు. డిస్క్రిప్షన్ బాక్స్లో లింక్ ఇస్తాను కదా, లింక్ ద్వారా మీరు ఎర్న్ కరో యాప్ లింక్ డౌన్లోడ్ చేసుకోండి ఫ్రెండ్. డౌన్లోడ్ చేసుకున్న తర్వాత సైన్ ఇన్ చేసుకున్న తర్వాత మీకు చాలా వరకు కనిపిస్తాయి అందులో, అంటే ఇందు మీద ఏ ఆఫర్ ఉంది అండ్ క్యాష్ బ్యాక్ ఎంత వస్తుంది ఎక్సెట్రా అన్నీ వస్తాయి అందు మీద. దాన్ని బట్టి మీరు చక్కగా మీ ఫేవరెట్ బ్రాండ్ ఏమైనా ఉన్నా మీ ఫేవరెట్ ప్రొడక్ట్స్ మీరు క్యాష్ బ్యాక్ ద్వారా చక్కగా మీరు మనీ కూడా ఎర్న్ చేసుకోవచ్చు. అండ్ ఆల్సో మీ ఫేవరెట్ ప్రొడక్ట్స్ కూడా తక్కువ ప్రైస్లో మీరు పర్చేస్ చేసుకోవచ్చు. అండ్ మీకు ఎర్న్ కరో యాప్ ఫోన్లో ఉందంటే మీకు రోజు నోటిఫికేషన్స్ అనేవి వస్తాయి. ఆబ్వియస్లీ నేను ఇప్పుడు యూజ్ చేస్తున్నాను కదా ఎర్న్ కరో యాప్ అనేది, అది వచ్చేసి ఇందు మీద ఏ ఆఫర్ నడుస్తుంది ఎక్సెట్రా అనేది మన నోటిఫికేషన్స్ వస్తాయి అనమాట. సో దట్ ఆ ఆఫర్ కంప్లీట్ అవ్వకముందే మనం చక్కగా పర్చేస్ చేసుకోవచ్చు. అండ్ మమాఎర్త్లో నాకు ఫేవరెట్ వచ్చేసి ఉప్తన్ ఫేస్ ప్యాక్. నేను ఫ్రెండ్ దగ్గర ట్రై చేశాను, నాకు చాలా బాగా అనిపించింది. సో నేను ఈ సేల్లో ఉప్తన్ ఫేస్ ప్యాక్ ఒకటి ఆర్డర్ చేశాను. అది వచ్చాక షాంపూస్ అవి షాంపూ ఆయిల్ ఆర్డర్ చేశాను కదా, దాన్ని బట్టి నేను వచ్చాక నేను మీకు షేర్ చేసుకుంటాను వ్లాగ్లోని. సో మీరు ఇప్పుడు ఈ సేల్ని మాత్రం మిస్ చేసుకోకండి ఫ్రెండ్స్. చాలా మంచి సేల్ అనమాట. మమాఎర్త్ బ్రాండ్ సూపర్గా ఉంటాయి కాబట్టి ప్రొడక్ట్స్ నాకైతే చాలా ఫేవరెట్ అనమాట ప్రొడక్ట్స్ అనేవి. దాన్ని బట్టి మీరు ఎర్న్ కరో లింక్ ద్వారా మీరు 50% క్యాష్ బ్యాక్ పొందొచ్చు. అండ్ ఫ్లాట్ 50 అని కూడా నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను కదా, దాన్ని బట్టి మీరు ఈ ఆఫర్ని మిస్ చేసుకోకండి. ఈరోజు లాస్ట్ డేట్ కదా,
12th నుంచి 14th కదా. సో ఈరోజు లాస్ట్ డేట్ కాబట్టి సో మిస్ చేసుకోకండి. ఇన్ కేస్ మీరు రేపు ఎల్లుండా నా వీడియో చూసినా సరే ఇంకా యూజ్ ఉండకపోవచ్చు. సో ఈరోజు పర్చేస్ చేసుకుంటే ఆ ఆఫర్ అనేది అవైల్ అవుతుంది అనమాట. ఓకేనా? సో సైన్ ఇన్ చేసుకోండి అండ్ పర్చేస్ చేసుకోండి మీ ఫేవరెట్ ప్రోడక్ట్. ఈరోజు వంట విషయానికి వచ్చేస్తే నాకు అస్సలు వంట చేయబుద్ధి కావట్లేదు ఫ్రెండ్స్. ఎందుకంటే వర్షం పొద్దు నుంచి పడుతుంది కదా. చూపిస్తా చూడండి. అయ్యో రైట్, అది మీకు ఎంతవరకు కనిపిస్తుందో లేదో నాకు తెలియదు కానీ ఫుల్గా పడుతుంది అనమాట వర్షం. నేను వాకిలి కడగడం కూడా ఫుల్గా తడిచిపోయాను. అంతే హెయిర్ అంతా ఆయిల్ పెట్టినట్టు అనిపించింది కానీ ఫుల్గా తడిచిపోయింది అనమాట హెయిర్ అదిను. సో ఇంక వంట అది నాకు అసలు చేయబుద్ధి కావట్లేదు, చాలా డ్రౌజీగా. ఈ మధ్య అమెజాన్లో ఫైర్ స్టిక్ కొన్నాం కదా ఆఫర్లోని. అది వచ్చేసి 4000 5000 ఫైర్ స్టిక్. మేమేంటంటే ఇప్పుడు వరకు కొత్త ఇంట్లోకి వెళ్ళిపోయిన తర్వాత తీసుకుందాంలే, ఇంక ఇప్పుడు ఎందుకులే అని అనుకున్నాం కానీ ఇంకా ఫైర్ స్టిక్ తీసుకుందాంలే ఆఫర్లో, మంచి ఆఫర్లో వచ్చిందనమాట. 2400కు 2300కు వచ్చింది. సో దాన్ని బట్టి ఫైర్ స్టిక్ కొన్నాం కదా. అప్పటి నుంచి కూడా నైట్ పడుకునేటప్పుడు లేట్ అయిపోతుంది బాగా. నిన్న నైట్ అయితే గుడ్ డైనోసార్ అని చెప్పి ఒక మూవీ ఉంటుంది, ఆ మూవీ పెట్టుకున్నాము. నేను అది ఎప్పుడో చూశాను, బాగా పాతది, చాలా అంటే ఒక ఇయర్ అలా అయిపోయింది అన్నట్టుంది అప్పుడు చూసి. చాలా బాగుంటుంది ప్రవీణ్, చూడండి ప్రవీణ్ బాగా ఇంట్రెస్టింగ్ వచ్చింది. ద గుడ్ డైనోసార్ అని చెప్పి ఒక మూవీ ఉంటుంది డిస్నీ హాట్స్టార్లోని, అది చూసాము. సో నైట్ మొన్న అయితే శకుంతల దేవి మూవీ చూసాము, విద్యాబాలన్ గారిది శకుంతల మూవీ. అదే జీనియస్, మ్యాథమెటిక్ జీనియస్ది బేస్ చేసి తీశారు కదా మూవీ. సో అది చూసాము. రోజు నైట్ లేట్ అయిపోతుంది పడుకునేటప్పటికి. మూవీస్ చూసో లేదంటే సాంగ్స్ వినో లేదా ఇంట్రెస్టింగ్గా పెట్టుకొని అది రిమోట్లో పట్టుకోవడం, అలెక్సా ఇది చేయి, అలెక్సా అది చేయి అని చెప్పేసి అంటాం. ఇదిలా అలవాటు అయిపోయింది. మిట్టు అయితే మేము టీవీ ఆపే ముందు అలెక్సా ఇంకా చాలే పడుకో నువ్వు కూడా అని చెప్పేసి అంటున్నాడు. సో అక్కడ చాలా చాలా కామెడీగా ఉంటుంది పడుకునే ముందు. బట్ చాలా లేట్ అయిపోతుంది. మార్నింగ్ లేచేటప్పటికి కూడా లేట్ అయిపోతుంది అనమాట. సో బ్రేక్ఫాస్ట్ కూడా స్కిప్ చేసేస్తున్నాము అప్పుడప్పుడు, అంత లేట్ అయిపోతుంది అనమాట మాకు ఈ మధ్య. చాలా కొత్త ప్రొడక్ట్స్ వస్తే మనలో కూడా చాలా చేంజెస్ వస్తుంటాయి కదా, అలాగనమాట. అండ్ ఈ రోజు అయితే ఇంక మూవీస్ అవి చూడకూడదు, ఎందుకంటే రేపు శుక్రవారం కదా, అంటే ఈ రోజు శుక్రవారం కాబట్టి ఇంకా రేపు మార్నింగ్ తొందరగా లేవాలి. పూజ చేసుకున్న తర్వాత ఇంకేం చేసినా సరే చక్కగా కూర్చొని టీవీ చూసినా లేదంటే శుభ్రం పడుకున్నా సరే ఏం ప్రాబ్లం ఏం అనిపించదు. మెయిన్ పూజ టైం చేసుకోవాలి కదా. మెయిన్ ఈ 4 శుక్రవారాలు 4 మంగళవారాలు మెయిన్ కాబట్టి 4 శుక్రవారాలు నేను ఎక్కువ చేస్తూ ఉంటాను. సో ఈవినింగ్ కూడా దీపం అది పెట్టుకోవడం, ఇలా మీరు చూస్తూనే ఉన్నారు కదా 3 వారాలు. అండ్ ఈరోజు నాకు శారీ కట్టుకోవాలని చాలా చాలా అనిపించింది. బట్ రేపు ఎలాగో కడతాను కదా అని చెప్పి కట్టుకోలేదు. ఏదైనా చాలా హుషారుగా ఉన్నా లేదంటే చాలా ప్రశాంతంగా అనిపించిన సరే చీర కట్టుకొని చక్కగా నీట్గా రెడీ అవ్వాలనిపిస్తుంది. సో ఈ టాప్ చాలా పాతదే. ఇది వచ్చేసి నేను ఎక్కడో రెడీమేడ్ లాగా తీసుకున్నాను. ఇక్కడ మధ్యలోనే ఇక్కత్ ప్యాచ్ వస్తుంది, మొత్తం ప్లెయిన్ టాప్ అనమాట. ఇది నేను లాస్ట్ ఇయర్ కాశీ వెళ్ళినప్పుడు వేసుకున్నాను. అప్పుడు తెగ వాడిన, అంటే మనం ఏదైనా టూర్స్ వెళ్ళినప్పుడు చాలా తక్కువ బట్టలు పెట్టుకుంటాం కదా, మరి అంత ఎక్కువ లగేజ్ మనం ఊరు మూసుకెళ్ళాం కదా. సో అప్పుడు నేను ఇది సింపుల్గా ఉంటుంది, థిక్గా ఉంటుంది, ట్రాన్స్పరెంట్గా ఉంటుందని ఇది పట్టుకెళ్ళా. అప్పుడు తెగ వాడేసాను కదా మొత్తం కాశీ. మళ్ళీని త్రివేణి సంగమం నేను లాస్ట్ అప్డేట్ చేశాను మొత్తం మీకు అవన్నీ. మళ్ళీ నైమిషారణ్యం ఇవన్నీ ఒక ట్రిప్ వెళ్ళాం కదా నేను మమ్మీ డాడీ కలిసి. సో అప్పుడు తెగ వాడేసాను, మళ్ళీ ఇప్పుడే వేసుకోవటం. అప్పటికి నాకు చేతులు కొంచెం లూజ్గా ఉన్నాయి, ఇప్పుడు కొంచెం చేతులు టైట్గా అన్నట్టు అనిపించాయి. ఇంకా మొబైల్ మళ్ళీ 3-4 డేస్ నుంచి తినేస్తున్నాను కదా, మళ్ళీ లావ్ అయిపోయినేమో అని చెప్పి ఫీలింగ్లో ఉన్నాను అనమాట. సో ఇంకేంటి విశేషాలు, మీరేం చేస్తున్నారు ఏంటనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. సో లైవ్ వీడియో చేస్తాను అన్నాను కదా, సో ఈరోజు చేయలేకపోయాను. తర్వాత ఎప్పుడైనా లైవ్ వీడియో చేసినప్పుడు నేను మీకు అప్డేట్ చేస్తాను. అండ్ మ్యాక్సిమం నేను వ్లాగ్స్ చేయడానికి ట్రై చేస్తున్నాను. వ్లాగ్స్ మీతో చక్కగా మాట్లాడచ్చు ట్రై చేస్తున్నాను, కానీ ఇంకేదో ఒకటి కొలాబరేషన్స్ కానీ లేదంటే ఏదైనా హాల్స్ కానీ ఇట్లాంటివి కొంచెం అప్పుడప్పుడు చేస్తున్నాను కదా. సో అలా కూడా ఒక్కదానికి స్టిక్ అయిపోకూడదు కదా, ఒకసారి అలాగా ఒకసారి ఇలాగా ఉండాలి కదా అని చెప్పి నేను ట్రై చేస్తున్నాను అనమాట. సో మనం ఇంకా లేట్ చేయకుండా కుకింగ్ అనేది స్టార్ట్ చేసేద్దాము. కుకింగే నేను రైస్ పెట్టేసాను ఆల్రెడీ. అండ్ ఫ్రిడ్జ్లో ఏం లెఫ్ట్ ఓవర్స్ ఉన్నాయో ఒకసారి చూడాలి. లెఫ్ట్ ఓవర్స్ ఏమైనా ఉంటే అవి కంప్లీట్ చేయాలి కదా. మళ్ళీ మనం 1 రోజు 2 రోజులు లెఫ్ట్ ఓవర్ అయితే తినగలము, మళ్ళీ అంత ఎక్కువ రోజులు ఉంటే తినకూడదు కదా ఫ్రిడ్జ్లోవి కూడా. అందువల్ల
ఇప్పుడు నేను ఏం చేస్తున్నానంటే ఫ్రిడ్జ్లో చేపల పులుసు ఉంది ఫ్రెండ్స్. చేపల పులుసు లోని చేపలు లేవు కానీ పులుసు ఒకటి ఉందన్నమాట. సో అది మనం ఎలా తినచ్చు అనేది ఒకసారి నేను మీకు చూపిస్తాను. అదేం లేదు, ఎగ్స్ ఉంటాయి కదా, ఎగ్స్ ఆమ్లెట్ లాగా వేసేసి ముక్కలుగా కట్ చేసి అందులో వేసేస్తానమాట. సో చేపల బదులు ఆమ్లెట్ తినచ్చు అనమాట చేపల పులుసు. మనకి చేపల పులుసు చేసినప్పుడల్లా చేపలు అయిపోయి తర్వాత పులుసు మిగిలిపోతే ఎలా తినాలి అనుకుంటారు కదా, చాలామంది అయితే ఆమ్లెట్ నంచుకొని తింటారు. బట్ ఇలా ఆమ్లెట్ వేసుకొని అది థిక్గా వేసుకోవాలి, ఒక దిబ్బరొట్టు ఎలా ఉంటుంది అలా వేసుకొని కట్ చేసుకొని వేసుకుంటే చాలా బాగుంటుంది అనమాట. సో ఇక్కడ నేను అదే చేస్తున్నాను. అండ్ శుక్రవారం కాబట్టి మేము యాక్చువల్గా లక్షవారం చాలా తక్కువ తింటాం నాన్ వెజ్. బుధవారం తినము, లక్షవారం తినము, మంగళవారం తింటాము, సండే ఈ 2 రోజులు ఎక్కువ తింటాము. మిగతా రోజులన్నీ వెజ్ తింటాం అనమాట. బట్ లక్షవారం రేపు శుక్రవారం కాబట్టి ఫ్రిడ్జ్లో నాన్ వెజ్ ఏమీ ఉంచకూడదు. అండ్ ఆల్సో ఈరోజు నాకు వంట ఏం చెయ్యాలనిపించట్లేదు కాబట్టి ఇంకా ఇలా ఈరోజు లక్షవారం చేపల పులుసు తినేస్తున్నాం అనమాట. ఇది ఇలా చేసిన తర్వాత లంచ్ అది చేసిన తర్వాత చేపల పులుసు అయిపోతుంది కదా, ఆ తర్వాత అది మిగిలిందంతా బయటపడేసి అప్పుడు క్లీనింగ్ అది స్టార్ట్ చేస్తాను నేను. మళ్ళీ నైట్ క్లీన్ చేస్తాం, మళ్ళీ ఇల్లు గుమ్మాలు మొత్తం ఒత్తుకొని తడిగుడ్డు పెట్టుకొని అప్పుడు పడుకుంటాను అనమాట. సో దట్ నాకు రేపు మార్నింగ్ లేచిన వెంటనే పూజ చేసుకోవడానికి బాగుంటుంది. ఇలాగే చేస్తా ప్రాసెస్. ఇన్ కేస్ నాన్ వెజ్ వండలేదు అనుకోండి ఈరోజు మార్నింగే క్లీన్ చేసేసుకుంటాను. బట్ నాన్ వెజ్ అది గ్యాస్ మీద పెడతాం కాబట్టి ఇంకా నైట్ క్లీన్ చేసుకుంటాను అనమాట. అదంతా లెఫ్ట్ ఓవర్స్ అంతా పడేసిన తర్వాత. సో ఇందులో వచ్చేసి నేను ఎగ్స్లోని 4 eggs వేసాను. అండ్ ఉప్పు, కారం, కొత్తిమీర, ఉల్లిపాయలు వేసాను. పచ్చిమిరపకాయలు వేయలేదు, ఉల్లిపాయలు అవి వేసి ఇలాగ చేసేసుకుంటాను అనమాట. మొత్తం ఒక అట్టులాగా వేసేసాను, ఒక ఆమ్లెట్ లాగా వేసేసాను. చెప్పాను కదా థిక్గా వేసుకుంటే బాగుంటుందని చెప్పి, ఎందుకంటే మనకు పలుచగా ఆమ్లెట్ వేసుకుంటే మనకి పులుసు మరిగేటప్పుడు కొంచెం గుండెలాగా అయిపోతుంది. అందులో థిక్గా వేసుకుంటే ఏంటంటే మనకు చేప ముక్క ఎలా ఉంటుంది అలా ఉంటుంది అనమాట. సో ఇక్కడ నేను చూపిస్తున్నాను అనమాట బయట ఎలా ఉంది ఏంటి అది ఇది అని చెప్పి. బయట వెళ్ళి కాసేపు కూర్చున్నాను. అండ్ ఇలా వర్షం అది పడుతుంది కదా, మిట్టు వచ్చేసి లైట్ అది ఆఫ్ చేసుకొని ప్రైమ్లో మూవీ చూస్తున్నాడు. ఇది వేసిన తర్వాత కొంచెం లో ఫ్లేమ్ పెట్టుకుంటే సరిపోతుంది. హై ఫ్లేమ్ పెట్టుకుంటే లోపలది ఉడకదు కదా థిక్గా వేసేటప్పుడు. సో నేను ఇలా టర్న్ చేసేస్తున్నాను కొంచెం జాగ్రత్తగా. లావుగా వేసుకునేటప్పుడు ఇలాంటి ప్యాన్స్ బెస్ట్. మనం నార్మల్ దోశలు వేసే దాంట్లో ఆమ్లెట్ వేస్తాం కదా, అందులో కాకుండా ఇలాంటి ప్యాన్స్లో వేసుకుంటే బెస్ట్ అనమాట. ఇలాగా ఆమ్లెట్ వేసుకొని చేపల పులుసులో వేసుకొని చాలామంది చేసుకుంటారు నాకు తెలిసి. మీరు ఇలా చేసుకుంటారా లేదా అనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. ప్రవీణ్ ఎక్కువ చేయమంటారు అనమాట ఇట్లాగా. బట్ నేనైతే చేపల పులుసులోని ఇలాగా ఆమ్లెట్ వేసుకొని తినేస్తాను. బట్ తను ఏంటంటే ముక్కలవి అందులో వేయమంటారు అనమాట ఆమ్లెట్లో. అండ్ నా గ్యాస్ స్టవ్ చూసారా, మార్నింగ్ పాలు అవి పొంగిపోయి అలా అయిపోయింది అనమాట. నైట్ మొత్తం క్లీన్ చేసుకోవాలి, బ్లాక్గా అయిపోయింది. పాలు పొంగినప్పుడే క్లీన్ చేసుకుంటే బెస్ట్ అనమాట. బట్ మనం అలా వదిలేసామంటే మనం వేరేది కుక్ చేసేటప్పుడు ఆ వేడికి ఆ పాలదంతా బ్లాక్గా అయిపోతుంది అనమాట. చూసారా ఇలా ముక్కలుగా వేసేసాను. ఒక సైడ్ మాత్రమే ముక్కలుగా కట్ చేసి వేసాను. ఇన్కేస్ మిట్టు ఇష్టపడలేదు అనుకోండి, ఆ మిగతా హాఫ్ ఆమ్లెట్ ఉంది కదా దాంతో వాడు తినచ్చు కదా, అందుకని. అండ్ ఇవి పెద్ద పెద్ద ముక్కల్లాగా వేసాను కదా, ఇవి సరిపోతాయి మేము తినడానికి. అండ్ ఇందులో నేను అప్పుడు చేసేటప్పుడు ఫుల్ ఉల్లిపాయలు, టొమాటోలు ఇవన్నీ వేస్ట్ చేశాను చేపల పులుసు. సూపర్ యమ్మీగా ఉంటుంది ఇప్పుడు. అండ్ ఇక్కడ నేను నాకు మిట్టుకి కలిపి పెట్టాను అనమాట. ఎప్పుడు అంతే, వాడికి సపరేట్గా చాలా తక్కువ పెడుతూ ఉంటాను నేను. ఇన్కేస్ నేను తినలేదు అనుకోండి, మొన్నటి వరకు నేను తినలేదు కదా రైస్, అప్పుడు వాడికి పెట్టేదాన్ని. బట్ ఇప్పుడు నేను ఎప్పుడైతే మళ్ళీ రైస్ తినడం స్టార్ట్ చేశానో అప్పుడు మళ్ళీ వాడికి నాకు కలిపి ఇలా పెట్టేస్తున్నాను. వాడికి తినిపిస్తూ నేను తింటున్నాను అనమాట.
సో నేను వచ్చేసి నార్మల్ ఆమ్లెట్ పీస్ ఒకటి వేసుకున్నా అండ్ చేపల పులుసులో ఒక పీస్ వేసుకొని 2 కలిపిలా వాడికి తినిపిస్తూ నేను తింటున్నాను అనమాట. లంచ్ చేసిన తర్వాత ఇంకా నేను డైరీ ఓపెన్ చేసి రాసుకుంటున్నాను అనమాట. అంటే రేపు ఏం చేయాలి, వ్లాగ్ తీద్దామా, ఏమైనా డిఫరెంట్గా ట్రై చేద్దామా, లేదంటే టైలర్ దగ్గర బట్టలు ఉన్నాయా లేవా, ఇలా ఎక్సెట్రా అమౌంట్ రాసుకోవటం, మెయిల్స్ ఏమైనా వచ్చాయేమో చెక్ చేసుకోవటం, ఇవన్నీ కూడా నాకు అంత గుర్తుండదు అనమాట. బుక్లో రాసుకుంటేనే గుర్తుంటుంది, రోజు రాయను, అప్పుడప్పుడు మాత్రమే రాస్తాను. అంటే 2 డేస్కి ఒకసారి 3 డేస్కి ఒకసారి రాస్తుంటాను. నార్మల్గా వచ్చేవైతే గుర్తుంటాయి, కానీ రేపు ఏం చేయాలి, ఎల్లుండి ఏం చేయాలనేది ఏదైనా కొత్త ఐడియాస్ ఉంటాయి చూసారా, ఫోన్లో ఏమైనా చూసినవి, వేరే వాళ్ళ వీడియోస్ చూసి ఇన్స్పైర్ అయినవి, అవి ఏమైనా ఉంటే రాసుకుంటాను అనమాట. సో దట్ నాకు కొత్తగా ఏమైనా చేయడానికి కొంచెం ఇంట్రెస్ట్ వస్తుంది. తర్వాత వచ్చేసి నేను ఫ్రిడ్జ్ క్లీన్ చేసేటప్పుడు చాలామంది అడిగారు కదా, మీరు ఫ్రిడ్జ్ ఎలా క్లీన్ చేస్తారు, ఎలా ఆర్గనైజ్ చేసుకుంటారు అది ఇది అని చెప్పి. ఫ్రిడ్జ్ ఆర్గనైజేషన్ గురించి నేను ఇంకా చెప్పలేను, కానీ ఫ్రిడ్జ్ క్లీన్ చేసేటప్పుడు క్లిప్ అనమాట. మమ్మీ అప్పుడు సామాన్లు పంపించింది చూసారా, ఆ తర్వాత రోజు నేను మొత్తం ఫ్రిడ్జ్ అంతా డీక్లటర్ చేశాను. అంటే పాతవి పిండ్లు అవి పడేసి కొత్తవి అవి స్టోర్ చేసుకున్నాను కదా, అప్పుడు క్లిప్ ఇలా తీసాను. సో ఇప్పుడు నేను మీకు షేర్ చేసుకుంటున్నాను అనమాట. ఫ్రిడ్జ్ క్లీన్ చేసేటప్పుడు నాకు ఆల్మోస్ట్ ఒక పూట పట్టేస్తుంది ఫ్రెండ్స్. ఫ్రిడ్జ్ క్లీనింగ్ ఈజీయే, బట్ అందులో సామాన్లు చాలా చాలా ఎక్కువ ఉంటాయి. అండ్ ఫ్రిడ్జ్లో వేసుకునేవి వాష్ చేసి ఇలా ఆరబెట్టుకున్నాను. అండ్ ఈ సామాన్లు అన్నీ తోమాను అనమాట. అటు సైడ్ వాషింగ్ ఏరియాలోని తోమేసి ఇలాగ డ్రై చేసుకోవడానికి ఇలా పెట్టుకున్నాను. సో మళ్ళీ ఫ్రిడ్జ్ కూడా మొత్తం క్లీన్ చేసేసిన తర్వాత అప్పుడు ఒక్కొక్కటి పెట్టుకొని సామాన్లు మళ్ళీ మొత్తం స్టోర్ చేసుకోవాలన్నమాట. సో ఎంత పని ఉంటుందంటే అంత పని ఉంటుంది. చూసారు కదా, మొత్తం సామాన్లే ఉన్నాయి కిచెన్లోని. ఎన్ని సామాన్లు పెడతాను నేను ఫ్రిడ్జ్లో, మొత్తం పప్పులు, ఉప్పులు, వడియాలు, అప్పడాలు అన్నీ కూడా ఫ్రిడ్జ్లోనే పెడతాను. ఎందుకంటే ఇక్కడ పురుగు ఎక్కువ పడుతుంది ఇంట్లోని, అందువల్ల మొత్తం పెద్ద ఫ్రిడ్జ్ తీసుకోవడానికి కూడా రీజన్ అదే అనమాట. ఇంటి దగ్గర నుంచి వస్తాయి కదా సామాన్లు ఊరు నుంచి, సో అవన్నీ పెట్టుకోవడానికి మాకు ఇంత ఫ్రిడ్జ్ పడుతుంది అనమాట. ఆవకాయలు ఎక్సెట్రా అన్నీ, ఇంకా వెజిటబుల్స్, ఫ్రూట్స్, ఇడ్లీ బ్యాటర్స్, వాట్ నాట్ ఎవ్రీథింగ్ కూడా ఫ్రిడ్జ్లోనే ఉంటాయి అన్నమాట. సో దానికి తగ్గట్టు స్టోర్ చేసుకోవాలి నేను. చూసారు కదా ఎన్ని సామాన్లు ఉన్నాయో. సో ఇంత ఎక్కువ టైం పడుతుంది, ఇంత మెస్గా ఉంటుంది కాబట్టి నేను మీకు అప్డేట్ చేయలేదన్నమాట ఇప్పటి వరకు. సో ఈ క్లిప్తో నేను చేస్తున్నాను ఫ్రెండ్స్. వీడియో అనేది మీకు ఎలా అనిపించింది అనేది నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. ఎప్పటిలాగే స్టే సేఫ్, స్టే హోమ్. రేపు సూపర్ బ్లాగ్తో కలుస్తా. థ్యాంక్ యూ ఫర్ వాచింగ్. ఇప్పుడు ఇదంతా క్లీన్ చేసుకోవాలి కదా, అందుకని. బై బాయ్, టేక్ కేర్.